มันเกิดหยังขึ้นครับพี่น้อง พ่อเอกได้ออกมาโพสต์ก่อนพาหล้าน้อยอุ๋งอิ๋ง เดินทางมาแสดงทางบุรีรัมย์แบบนี้ แบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ตกค่ำยามเย็นครับ ยามมื้อแลงมาเบิ่งดวงอาทิตย์ครับ ยามนี้ เว้าเรื่องพ่อเอกไปนำ เบิ่งพระอาทิตย์ใกล้สิลับขอบฟ้าไปนำเนาะ เบิ่งภาพอันสวยงาม พาพี่น้องเบิ่งบรรยากาศความเป็นธรรมชาติยามมื้อแลงครับ แม่นหยังต้องพามาเบิ่งแนวนี้ครับพี่น้อง ก็เนื่องจากว่าโทรศัพท์ข้อมูลเต็มนี่ละ มันบ่สามารถตัดต่อคลิปได้ ก็เลยมาเว้าให้มิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล้าน้อยอุ๋งอิ๋ง แฟนคลับ FC ไทยซีเกตชาแนล ได้ฟังได้ยามมื้อแลงครับ เอาบรรยากาศแบบนี้ ฟังเสียงเว้าเสียงจาไปเนาะครับเนาะ ขอบคุณเด้อที่เข้ามาเบิ่งมาแยงมื้อแลงนี่ครับ สาวน้อยเพชรบ้านแพง ทำการแสดงที่ศาลเจ้าพ่อหนองหงส์ อำเภอโนนดินแดง จังหวัดบุรีรัมย์ อย่าลืมครับ ไปให้กำลังแรงเชียร์แรงใจหล้าน้อยอุ๋งอิ๋งพร้อมทีมงานชาวคณะนำกันหลายๆ เด้อครับเด้อ ไปโต้ลมหนาวยามมื้อแลง หันมาเว้าฮอดจอดถึงครับ เรื่องราวของพ่อเอก พ่อหล้าน้อยอุ๋งอิ๋ง หัวหน้าทีมรถตู้หอบฝัน เพิ่นได้ออกมาโพสต์ เมื่อบ่จักชั่วโมงที่ผ่านมาครับ แบบนี้พี่น้อง สิ่งที่หยุดไม่ได้คือกาลเวลา แก่ไปเรื่อยๆ เมื่ออายุมากขึ้น สิ่งที่ต้องการคือสุขภาพร่างกายแข็งแรง กินอิ่ม นอนหลับ ไม่มีเรื่องเครียด อยู่แบบสบาย อยู่แบบสบายใจ มีรอยยิ้ม เสียงหัวเราะ มีความสุข แค่นี้ก็ดีแล้ว นั่นคือความในใจของพ่อเอกครับ ได้โพสต์ออกมาทางช่องพ่อแม่อุ๋งอิ๋ง แฟนเพจ เมื่อบ่จักชั่วโมงที่ผ่านมา เฮาสิได้เห็นว่า ณ ปัจจุบันนี้ 2-3 มื้อที่ผ่านมาก็ถือว่าเครียดพอสมควร ในการถ่ายทำหนังเรื่องหอบฝันเนาะ อดตาหลับขับตานอน ต้องเฮ็ดงานแต่เช้ายันเดิก จนแม่น้อยร่างกายทรุดโทรม หล้าน้อยอุ๋งอิ๋ง ทุกคนครับ ร่างกายทรุดโทรมแน่นอน การพักผ่อนบ่เพียงพอเนาะ เป็นกำลังใจให้ครับ มื้อนี้เป็นมื้อสำคัญของพ่อเอกอีกมื้อหนึ่ง เป็นมื้อหยังครับ เป็นมื้อวันคล้ายวันเกิด วันคล้ายวันเกิดพ่อเอก ก็ขอให้สุขภาพแข็งแรงเด้อ จากไทยซีเกตชาแนล มื้อวานก่อนหน้านี้ก็เป็นเสี่ยนนท์ เดือนธันวาไปปลายเดือนก็สิเป็นแม่น้อยบาดนี่ ก่อนหมู่น่ะก็คือในช่วงมิถุนาบ่ ก็เป็นบอสโจ สามสี่คนนี่เพิ่นเกิดในปี พ.ศ. เดียวกัน เป็นพี่กันก็แค่วันแค่เดือนแค่นั้น ก็ถือเป็นเสี่ยวฮักเสี่ยวแพง ร่วมด้วยช่วยกัน เริ่มจากบอสโจเป็นหัวหน้าผู้นำทีมงาน ตามมาด้วยเสี่ยนนท์ แล้วก็พ่อเอกแม่น้อย ถือว่าเป็นบุญนำพาวาสนานำจองดึงให้ทั้งสี่คนเนี่ยมาพบมาพ้อกัน พ่อเอกจากเป็นคนเงียบขรึมในเบื้องต้น พี่น้องมิตรหมอแคนแฟนหมอลำก็คือสิฮู้สิทราบเนาะ พ่อเอกจะเป็นคนเงียบ บ่ปาก บ่เว้า เป็นคนหน้าตาแบบเคร่งเครียด แบบเคร่งขรึม เบิดครอบครัวครับ ตั้งแต่เข้ามาวงการหมอลำใหม่ๆ เฮาสิเห็นได้ว่า แม่น้อย พ่อเอก หล้าน้อย อุ๋งอิ๋งนี่หน้าตาหม่นหมอง เว้าง่ายๆ หน้าดำคร่ำเครียด บ่มีราศี ราศีบ่จับครับ ตอนนั้น ยังบ่มีราศี หน้าตาผิวพรรณก็ยังหม่นหมองอยู่ ยังโศกเศร้าอยู่ พ่อเอกเปิดช่องแรกๆ เฮาก็สิได้เห็นว่าเป็นช่องเงียบ ให้ภาพบรรยาย บ่กล้าฮอดออกกล้องแต่กี้แต่ก่อน ณ ปัจจุบันเปลี่ยนกลับไปครับ หน้ามือเป็นหลังมือ ออกกล้องซุมื้อ สร้างความสนุก สร้างความครื้นเครง สร้างความเฮฮา ให้กับมิตรหมอแคน แฟนหมอลำ แฟนคลับ เอฟซี ผู้ที่ได้เข้ามาเบิ่ง เข้ามาแยง เปลี่ยนไปเป็นคนละคนครับ หล้าน้อย อุ๋งอิ๋ง แม่น้อย เว้าง่ายๆ ครับ เบิดครอบครัวกลายเป็นรถตู้หรรษา กลายเป็นรถตู้หอบฝัน ณ ปัจจุบัน มีแต่ความม่วน มีแต่ความซื่น หน้าตาอิ่มเอิบ หน้าตายิ้มแย้มแจ่มใส ผิวพรรณมีออร่า นั่นคือความเปลี่ยนแปลง เปลี่ยนไปของพ่อเอก ณ ปัจจุบันเฮาสิได้เห็นคลิปรีล คลิปสั้น หลากหลายครับ หลากหลาย แต่แล้วแต่เพิ่นสิเฮ็ด กลายเป็นเจ้าพ่อคอนเทนต์ไปอีกหนึ่งคน สืบเชื้อสายมาจากบอสโจเป็นผู้ถ่ายทอดมาให้ โยนมาให้เสี่ยนนท์ โยนมาให้หล้าน้อยอุ๋งอิ๋ง หล้าน้อยอุ๋งอิ๋ง โยนมาให้พ่อเอก บาดนี้ ติดกันเป็นระโยง ติดกันเป็นระนาว มาสร้างความม่วนซื่น มื้อแลงก็อย่าลืมอย่าพลาดครับ ไปให้กำลังแรงเชียร์แรงใจ หล้าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะสาวน้อยเพชรบ้านแพงเต็มวง แสดงที่จังหวัดบุรีรัมย์ ศาลเจ้าพ่อหนองหงส์ อำเภอโนนดินแดง พี่น้องมิตรหมอแคนอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ เตรียมผ้าห่มผ้าขวยไปหลายๆ เพราะช่วงนี้อากาศเปลี่ยนแปลง คนก็เป็นหวัดเป็นไอ ดูแลสุขภาพแหน่ ขอบคุณเด้อครับเด้อที่เข้ามาเบิ่ง ขอบคุณที่เข้ามาแยงช่องน้อยๆ อย่างไทยศรีเกษแชนแนล คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม